সিলেটো বন্যার পানি কমা আরম্ভ অইছে। কমের জেলার হকল গাং আর খালর পানি। এর বাদেও অখনো সুরমা আর কুশিয়ারার পানি হকল পয়েন্টো বিপদসীমার উফরেদি মারের। ইবায়দি পানি কমলেও কমের না বন্যার কারণে অওয়া ভোগান্তি। পানি আর খানির লাগি পানিত বাওয়াইল মানুষে হাই হুতাশ কররা। পালা পশু পাখির খানির লাগি বিপদো পড়ছইন মানুষ। লগে অখনো নানান এলাকার বেশিরভাগ রাস্তাঘাট পানিয়ে বুড়াইল থাকায় যোগাযোগ ব্যবস্থা স্বাভাবিক অইছে না। ইন্ডিয়ার আসাম আর মেঘালয় রাজ্যর পাহাড়ি এলাকাত মেঘ দেওয়া বন অওয়ায় সিলেটর হকল গাঙো বানর পানি কমা আরম্ভ অইছে। পানি উন্নয়ন বোর্ডে কইছে, শনিবার হাইঞ্জা 6টার সময় সুরমা গাঙ্গর পানি কানাইঘাট পয়েন্টো বিপদসীমার 80 সেন্টিমিটার আর সিলেট পয়েন্টো 15 সেন্টিমিটার উফরেদি মারাত আছিল। গেছে একদিনে ই দুই পয়েন্টো 11 আর 14 সেন্টিমিটার করি পানি কমছে। কুশিয়ারার পানি শনিবার হাইঞ্জা 6টার সময় জকিগঞ্জর আমলসিদো বিপদসীমার 108 সেন্টিমিটার, শেওলাত 54 সেন্টিমিটার আর ফেঞ্চুগঞ্জো 38 সেন্টিমিটার উফরেদি মারাত আছিল। গেছে একদিনে ই তিন পয়েন্টর মাঝে আমলসিদো 17 সেন্টিমিটার আর শেওলাত 4 সেন্টিমিটার কমছে, আর ফেঞ্চুগঞ্জো বাড়ছে 10 সেন্টিমিটার। গাঙর পানি কমা আরম্ভ অওয়ায় সিলেটর বন্যা পরিস্থিতি কিছুটা বালা অর। কোম্পানীগঞ্জ, গোয়াইনঘাট, জৈন্তা, কানাইঘাট আর জকিগঞ্জ উপজেলার বন্যা পরিস্থিতি বালা অইছে বাক্কা। গেছে একদিনে কুনুখানো 6 ইঞ্চি আর কুনুখানো 1 ফুট পানি কমছে। এর বাদেও বুড়ি যাওয়া রাস্তাঘাট, স্কুল, কলেজ, মাদ্রাসা আর বাড়িঘর অখনো আগর লাখান রইছে, যে কারণে মানুষ অখনো যার যার জাগাত যাইতা পাররা না, তারা আছইন আশ্রয় কেন্দ্রত। সিলেট টাউনর হালত মোটামুটি বালা অওয়ার পথো আছে। উপশহর, তেররতন, সুবানীঘাট, যতরপুর, মাছিমপুর, সরারপাড়, শেখঘাট, তুফখানা, কাজির বাজার আর গাছিটোলা নানান জাগার পানি কমলেও বেশিরভাগ রাস্তা অখনো বুড়াইল। এর বাদেও মাইনষে আশা কররা ইলান পানি কমতে থাকলে সামনর 3-4 দিনর ভিতরে টাউনর হকল জাগা থাকি পানি পুরা লামি যিবো। পানি কমা আরম্ভ অওয়ার লগে ইতা এলাকা অকলো পচা বয় ছিতরি গেছে। ইতা বয় আর কাচরা থাকি নানান জাতর বেমার ছিতরিবার ডরর কথা কইছইন সিলেট সিটি কর্পোরেশনর chief health officer doctor Zahidur রহমান সুমনে। বন্যার পানি লামার বাদে একটা মেঘ অইলে ই বয় পুরা মতো যাইবোগি করি মনো কররা তাইন। ইবায়দি পানি কমলেও কমের না মাইনষর ভোগান্তি। সিলেট টাউনো যেতা এলাকা অকলো বানর পানি উঠছে, ইতা এলাকা অকলো খাইবার পানির খুব অভাব দেখা দিছে। সিটি কর্পোরেশনর water treatment plant আর কয়েকটা পাম্প বন্যার পানিয়ে বুড়ি যাওয়ায় পানি সাপ্লাইর কামো খুব বেড়া লাগছে। এর বাদেও ট্যাঙ্ক আর ট্রলি দিয়া টাউনর নানান এলাকাত পানি সাপ্লাই দেওয়ার চেষ্টা করা অর। টাউনর হকল জাগাত কারেন্ট সাপ্লাই দেওয়া অইলেও উপজেলা অকলর মানুষ অখনো বিপদর মাঝে আছইন। হকল উপজেলাত অখনো পুরা মতো কারেন্ট সাপ্লাই দেওয়া সম্ভব অইছে না। হকলতা মিলাইয়া পানি পুরা মতো লামতে আরো 4 থাকি 5 দিন সময় লাগতো পারে করি কইছইন পানি উন্নয়ন বোর্ডর অফিসার অকলে। তারা আরো কইছইন, পানি কমা আরম্ভ অইছে, যে কারণে সিলেটর হালত খারাপ অওয়ার ডর নাই আর। এর বাদেও সিলেটর মানুষরে আরো 4-5 দিন কষ্ট করা লাগবো।